చిన్న ఇంటి చిట్కాతో దగ్గు తొందరగా తగ్గుతుందండి. ముందు ఒక చిన్న గ్లాస్ పాలు గోరువెచ్చగా కంటే మరి కాస్త వేడిగా చేయాలి. గోరువెచ్చని పాలు తీసుకొని మిరియాల పొడి ఉంటుంది, లేదు అంటే ఒక 2 మిరియాలు దోరగా వేయించేసి పొడిలాగా చేసైనా కలపొచ్చు. మనకి ఇన్స్టెంట్గా మిరియాల పొడి కూడా దొరుకుతుంది. కొంచెం మిరియాల పొడి వేసి తాగినట్లయితే గోరువెచ్చగా ఉండేటప్పుడే తాగాలండి, దగ్గు తొందరగా తగ్గుతుంది.